మనం రైల్వే స్టేషన్ నేమ్స్ ని అబ్జర్వ్ చేస్తే జంక్షన్, టెర్మినల్, సెంట్రల్ అని ఉండడం చూసి ఉంటాం. వీటి మధ్య ఉన్న డిఫరెన్స్ ఏంటో తెలుసా? టెర్మినల్ అని ఏ స్టేషన్స్ ని అంటామంటే ట్రైన్ కి అదే లాస్ట్ స్టాప్ అయ్యి అక్కడ నుంచి ఇంకా ట్రాక్ ఉండదు. అలాంటి స్టేషన్స్ ని టెర్మినల్ అని అంటారు. ఇండియాలో అతిపెద్ద టెర్మినల్ ఛత్రపతి శివాజీ టెర్మినస్. అలానే సెంట్రల్ అని ఏ స్టేషన్ అంటారు అంటే ఇండియాలో ఓల్డెస్ట్ అండ్ బిజియెస్ట్ స్టేషన్ ఏదైతే ఉంటాయో వాటిని సెంట్రల్ స్టేషన్స్ అని అంటారు. ఇండియాలో ఇలాంటివి 5 స్టేషన్స్ ఉన్నాయి. ఇంకా జంక్షన్ అని ఏ స్టేషన్స్ అంటారంటే స్టేషన్ కి ఏదైతే 3 ట్రాక్స్ కన్నా ఎక్కువ ఉంటాయో అలాంటి వాటిని జంక్షన్ అని అంటారు.